코 훌쩍, 콧물 줄줄, 재채기 폭발. 봄은 예쁘지만 비염 있는 사람에게는 너무나 힘든 계절인데요. 오늘은 이 알레르기 증상을 예방하고 완화할 수 있는 6가지 방법을 정리해봤습니다. 이 방법들만 실천하면 봄철 알레르기 걱정 끝. 지금 바로 영상에서 확인해보세요. 1. 외출 시 주의사항. KF80 이상 마스크 착용하면 꽃가루 및 미세먼지 이중 차단 효과. 모자나 야구캡 착용하면 머리에 쌓이는 꽃가루 차단 가능. 선글라스 또는 안경을 쓰면 눈 가려움 완화. 2. 집에 돌아온 후 해야 할 일. 현관에서 옷과 머리카락 털기. 샤워는 필수. 입은 옷은 바로 세탁기에 넣기. 눈 가려움증이 있을 때는 인공 눈물로 세척. 식염수로 코를 세척하는 것도 좋은 방법. 3. 실내 환경 관리. 환기 시간은 오후 3시에서 5시 사이. 환기는 5분에서 10분 정도로 짧게. 공기청정기 가동. 젖은 수건을 걸어두거나 가습기는 실내 습도 약 40에서 60% 정도 유지. 침구류는 주 1회 이상 세탁하기. 4. 식이요법. 비타민C 풍부한 음식 섭취. 브로콜리, 귤, 딸기, 파프리카, 오렌지 등 먹기. 오메가3 지방산. 연어, 고등어, 정어리, 아마씨, 호두 등 먹기. 항염 및 면역력 식품. 생강차. 기관지를 따뜻하게 해주고 알레르기 반응을 완화해줌. 마늘. 항균 및 항염 효과가 뛰어남. 강황 커큐민. 염증 억제에 탁월. 녹차. 카테킨이 항산화 작용 및 코막힘 완화를 도와줌. 물. 점막 보호 및 알레르기 독소 배출. 하루 1.5리터에서 2리터 이상 물 마시기. 참고로 피해야 할 음식. 알레르기를 유발하거나 자극하는 가공식품, 인스턴트 식품, 과도한 설탕과 소금. 개인 체질에 따라 알레르기 유발 가능성 있는 견과류나 해산물. 5. 라이프 스타일. 최소 7시간 정도 충분한 수면. 금연 및 금주. 집 안방향제나 향초도 자극될 수 있으니 피하는 게 좋음. 6. 심할 경우 약물 의학적 도움받기. 항히스타민제. 재채기, 콧물, 가려움 등을 완화시킴. 코 스프레이. 코막힘과 염증 완화. 비강 세척. 꽃가루, 미세먼지, 알레르기 물질을 물리적으로 제거해 증상 완화. 알레르기 원인 검사. RAST 검사, 피부 반응 검사 등으로 알레르기 원인을 정확히 파악할 수 있음. 알레르기 비염은 봄철의 불청객이지만 오늘 알려드린 팁만 잘 실천해도 봄이 훨씬 편해질 거예요.